హాయ్ ఫ్రెండ్స్, ఇదైతే జీబ్రానిక్స్ జబ్ జూక్ బార్. యాక్చువల్లీ ఇది సౌండ్ బార్. ఇది 100 amps అండ్ 65 wattsతో వస్తుంది. అండ్ మనకి ఇది 2.1. ఇందులో వచ్చి 2 స్పీకర్స్ అయితే ఉంటాయి. మనకు ఒక సబ్ వూఫర్ అయితే ఇస్తాడు. బట్ ఈరోజు అయితే మనకు ఆర్డర్ అయితే వచ్చింది ఇది ఫ్లిప్కార్ట్ నుంచి. చూసారుగా కవర్ కూడా ఎలా కదులుతుందో వూఫర్ దెబ్బకి. అండ్ పర్లేదు, క్వైట్ గుడ్. క్వాలిటీ అయితే చాలా బాగుంది, ఆడియో క్వాలిటీ అయితే. బట్ నేను ఎక్స్పెక్ట్ చేసినంత మాత్రాన అయితే లేదు. యాక్చువల్లీ ఇది 60 watts, ఇంకా 75 watts ఉంది, 100 watts ఉంది, 160 watts ఉంది. చిన్న రూమ్ అయ్యి ఉండి థియేటర్ ఎక్స్పీరియన్స్ కావాలనుకుంటే ది బెస్ట్ చెప్పుకోవాలంటే. ప్రోడక్ట్ యొక్క ఫుల్ వీడియో అనేది మన ఛానల్లో ఉంది. లింక్ అనేది కింద మెన్షన్ చేశాను, ఒకసారి వెళ్ళి చూడండి.